ริษัทจุผู้จุคน เจ๊าวันนี้ก็ได้มาพบปะเจ๊อเจอกั๋นแหมครั้งนึ่ง เป๋นเจ๊าวันเสาร์ตี้ 23 เฮาก็ได้มาพบปะเจ๊อเจอศรัทธาญาติโยมกั๋นแหมครั้งนึ่ง ทุกๆ วันเสาร์เนาะ ก็จะได้มาพบปะเจ๊อเจอกั๋น วันนี้เอ๊ะ เสียงแจ้วๆ มาอย่างใด มาคนเดียว ตุ๊ปี้เคก่ำลังเดินตางมา มาเถิงเนาะ เดี๋ยวรอสักกำนึ่งก็จะได้มาอู้มาเอ่ย มาพบปะเจ๊อเจอกั๋น เป๋นอย่างใดกั๋นพ่องศรัทธาญาติโยม หลังจากโควิดได้ซากั๋นไปพ่องแล้ว บางตี้ก็ได้ผ่อนผัน ได้อนุโลมกั๋นไป ก็ได้ผ่อนคลายกั๋นไปเนาะ ก็จะไปซีเรียส จะไปเขตกั๋นนัก เฮาก็หื้อความร่วมมือกั๋นมาแล้ว อะหยังตี้มันมาได้ มันก็ต้องปิ๊กไปได้เหมือนกั๋น เพราะฉะนั้นแล้วเนี่ย เฮาก็จะบ่ดีตี้ว่าจะไปโกรธ ไปเกลียด ไปใส่อารมณ์ เพราะว่าตึงวันนี้ทุกคนนี่สถานก๋ารณ์ มัน เปิ้นฮ้องว่ามันตกในชะตากรรมเดียวกั๋นเนาะ บ่ว่าศรัทธาญาติโยม หรือว่าตุ๊เจ้าพระเณรนี่ เหมือนกั๋นหมดศรัทธาญาติโยม ตกชะตากรรมเดียวกั๋น ต่างคนต่างก็เดือดร้อน ล่าต๋ามล่านี่ศรัทธาญาติโยม บางคนนี่นะ โอ้ย ตักเฟซตักไลน์ตุ๊ปี้มานี่ ตักมาอย่างใดฮู้ก่อ ตักมาแล้วบอกว่า ตุ๊ปี้ ขอยืมตังค์หน่อย โอ้ย ศรัทธาญาติโยมเอ๋ย ตุ๊ปี้ก็อิดปอโตเนาะ เพราะฉะนั้นแล้ว บ่ต้องตักมาเนาะ ก่อนตักมาบอกว่าจะมายืมตงยืมตังค์นี่นะ บ่มีเนาะ ศรัทธาญาติโยม เพราะต๋อนนี้ก็ฮู้กั๋นอยู่แล้วเนาะ ก็เอาเป๋นว่าต่างคนต่างทำมาหากิ๋น ต่างคนต่างมีหน้าตี้อะหยัง ใผมีหน้าตี้อะหยังก็เยียะไปทำไป ใผตี้ว่าปอจ้วยเหลือกั๋นได้ แบ่งปั๋นกั๋นได้ก็แบ่งปั๋นกั๋นไป ช่วงนี้ถามว่ามันหายไปหรือยัง ก็ยังมีอยู่เนาะ ศรัทธาญาติโยม เฮาบ่ดีตี้ว่าไปปล่อยปละละเลย บ่ดีตี้จะไปกึ๊ดว่า เออ มันเป๋นหยังละ เปิ้นผ่อนผันแล้วมันเป๋นหยังละ บ่ใจ้นะ เฮาก็บ่ดีไว้ใจ๋เหมือนกั๋นนะ เฮาก็ยังบ่ฮู้ เพราะมันบ่ใจ้เป๋นโตเป๋นตี๋นตี้มาหาเฮาเนี่ย เฮาบ่ใจ้ฮู้ใจ้หันว่า เออ มาแล้วเนาะ โควิดมาเป๋นโตเป๋นดุ่นเนาะ บ่ใจ้ เฮาก็ต้องหมั่นระวัง แมสก็บ่ดีลืมออกจากบ้าน เฮาก็ต้องใส่ หรือว่าไปงานต่างๆ งานทั่วไปตี้ว่ามันหลีกเลี่ยงบ่ได้ เฮาก็จ๋ำเป๋นตี้จะต้องไป เฮาก็ใส่แมสหรือป้องกั๋น ล้างเจลล้างมือกั๋นไปเหมือนกั๋นเนาะ เพราะฉะนั้นแล้วเนี่ย บ่ดีตี้จะไปปล่อยปละละเลย ต๋อนนี้เปิ้นยังบ่ไว้ใจ๋เต้าใด เพราะว่าทางราชก๋านนี่ก็ ทางราชก๋านนี่เปิ้นก่ำลังเพิ่ม เปิ้นฟังข่าวผ่อข่าวแล้วเปิ้นเพิ่มเคอร์ฟิวไปแหมเดือนนึ่ง อันนี้ก็ติดต๋ามข่าวกั๋นไป มันมีตึงผลดีแล้วก็ผลเสียเนาะ เพราะฉะนั้นแล้วในเมื่อเปิ้นหื้อความ ขอความร่วมมือมา เฮาก็ต้องหื้อความร่วมมือเปิ้นไป เฮาจะไปดันทุรังเอากับใจ๋โตเก่าก็บ่ได้ เพราะว่าตึงวันนี้เฮาอยู่ในโซนโล่ง โซนโล่งก็ต้องแบ่งปั๋น ปั๋นใจ๋ไปหากั๋นเนาะ ก็บ่ดีไปว่าไปต่อว่าต่อขาน ไปขัดขวางอะหยังต่างๆ นานา เพราะว่าเปิ้นพิจารณาในโซนโล่งแล้ว เปิ้นว่า เออ หันดี เฮาก็ต้องหันดีโตย แต่ก็ยังดี เพราะว่าบ่าเดี่ยวนี้เปิ้นผ่อนผัน เปิ้นหื้อ เปิ้นผ่อนผันมานะ ว่า เออ ผ่อนผันแล้ว เออ เฮาเนี่ยได้มีผ่อนคลายไปพ่อง ผ่อนคลายไปในตางตี้นี้ก็คือว่า ต๋ามร้านอาหารต่างๆ เปิ้นก็ได้หื้อสามารถนั่งกิ๋นได้ละ ป้อก๊าแม่ขายก็จะได้ขายของได้เนาะ หรือว่าต๋ามห้าง ต๋ามสถานตี้ต่างๆ ก็ทยอยเปิดกั๋นไป แต่ว่าโฮงเฮียนนี่บ่าเดี่ยวนี้ วันตี้ 1 กรกฎานี่ยัง เปิ้นว่าเปิ้นเปิดวันตี้ 1 กรกฎาเนาะ แต่ว่าข่าวมาก็ยังบ่แน่ใจ๋ อันนี้ก็ฟังหูไว้หูไว้ก่อนเนาะ เพราะว่าข่าวต่างประเทศว่าเปิดโฮงเฮียนวันแรกได้ 2-3 วันมา ละอ่อนติดโควิดกั๋นแหมวะ อันนี้ต่างประเทศนะ บ่ใจ้ประเทศบ้านเฮาเนาะ บ้านเฮานี่ยังบ่ได้เปิดโฮงเฮียน แต่ก็ก่ำลังฟอร์มงานกั๋นอยู่ จะเป๋นจริงเท็จอย่างใด หรือว่าเปิ้นจะเลื่อน หรือว่าจะเปิดวันตี้ 1 กรกฎา ก็ติดต๋ามข่าวกั๋นเอา ติดต๋ามข่าวกั๋นเอาเนาะ สำหรับตู้แบ่งปั๋น แต่ตู้ปันสุขนี่ โอ้ย ผ่อข่าว ตุ๊ปี้ผ่อข่าวแล้ว เอ้ย ศรัทธาญาติโยม เปิ้นว่าแบ่งปันความสุข หรือว่าตู้ปันสุขนี่นะ เปิ้นเอาของมาใส่ก็เปื้อว่าแบ่งปั๋นกั๋น เอาคนตี้ว่าเปิ้นเดือดร้อน เปิ้นว่าจ๋ำเป๋น เปิ้นบ่มี เปิ้นก็ไปเซาะไปเอา เปื้อเอามาประทังจีวิต เอามากิ๋นมาใจ๊ บางคนนี่ศรัทธาญาติโยม โปโตธัมโมสังโฆ เอากระสอบไปก็มีว่ะ เอากระสอบไป แม่อยู่หั้นนี้ แม่อยู่ตู้ไหนมันฮู้เนาะ มันจะขับรถผ่อกั๋นเนาะว่า ตู้ไหนมีพ่อง มีตู้ตี้ไหนพ่อง เปิ้นตั้งตี้ไหนพ่อง แม่อยู่หั้นนี้ พอเปิ้นเอามาใส่ปุ๊บ กระสอบไปก็ขนกอบใส่ กอบใส่ ขนใส่ หล้าต๋ำหล้า บ่ใจ้ไปคนเดียว ไปหลายคนเนาะ ขนใส่ ขนใส่กระสอบไป อ่ะ เปิ้นเอามาใส่มันก็ขนแหมเยียะ อย่างอี้มันหันแก่โตเกินไป มันก็บ่ดีนะ มันหันแก่โตกั๋นเกินไป เปิ้นว่าแบ่งปั๋น แบ่งปั๋นก็คือเฮาจ้วยเหลือซึ่งกั๋นและกั๋น แบ่งปั๋นกั๋นไป จะไปหันแก่โต ไปโมะ ไปโลภ ไปโกง ไป เปิ้นฮ้องว่าไปขี้โลภเอาของเปิ้นน่ะ เอาคนเดียวหื้อหมด แล้วคนอื่นก็บ่ได้ คนมาตางหลังก็บ่ได้ เพราะฉะนั้นเนี่ย บ่ดีเยียะ บ่ดีทำเนาะ ใผมีเล็กมีน้อยก็แบ่งปั๋นกั๋นไป แบ่งปั๋นในตี้นี้ก็ ใผมีผักไม้ไส้เกลือก็เอามาใส่ตู้ไว้ คนตี้เปิ้นมีเปิ้นก็จะได้เอาไปกิ๋นไปใจ๊ไปแก๋ง หรือว่าเอามาแลกเปลี่ยนกั๋น อันนี้บ้านเฮามีนัก บ้านเฮาบ่มีอย่าง แหมอย่างนึ่ง เฮาก็เอาแลกเปลี่ยนกั๋นไป เนี่ยเป๋นก๋านแบ่งปั๋น คือเพราะว่าตึงวันเนี่ย มนุษย์โลกเฮาตึงวันนี่ มันต้องจ้วยเหลือซึ่งกั๋นและกั๋น บ่ดีไปหันแก่โต อย่างวันพูกนี่ อันนี้ก็ประชาสัมพันธ์กั๋นไปหน่อย วันพูกนี่ตี้วัดโมงน้อย วัดตุ๊ปี้ วัดตุ๊ปี้แดงนี่ อันนี้บ่มีอะหยังจะแบ่งปั๋น ตุ๊ปี้ก็เลย พอดีมีอัน พระเปิ้น เปิ้นเป๋นหมอยาอยู่ตางกัมพูชา เปิ้นได้มาปรุงยา มาเข้ายา เป๋นสมุนไพร ศรัทธาญาติโยม เป๋นยาสมุนไพร ก็เอาสมุนไพรปื้นบ้านเฮานี่แหละ มาแป๋ง มาทำ มาเข้ากั๋น คลุกเคล้าเข้ากั๋นเรียบร้อยเสร็จปุ๊บ ก็เอาแพ็คใส่ถุง เปิ้นทำนี่เฉพาะวันพระใหญ่นะ ศรัทธาญาติโยม เปิ้นมีอะหยังของเปิ้นก็บ่ฮู้เนาะ เปิ้นทำพิธีของเปิ้นเข้า เปิ้นจะเข้ายาทุกวันพระใหญ่ อันนี้ก็เข้ายาไปเมื่อวันตี้ 15 ว่าเมื่อวันศีล 15 ค่ำตี้ผ่านมา วันติ๊ดนี้ วันพูก วันติ๊ดคือวันพูกตี้จะเถิงนี่ เฮาก็ได้แพ็คเรียบร้อยเสร็จ แล้วก็จะเอาแจกจ่ายหื้อกับศรัทธาญาติโยมกั๋น ศรัทธาญาติโยมคนใดท่านใดใค่ได้ เอาไปต้มกิ๋น เป๋นสมุนไพรบ้านเฮา บ่มีอันตราย บ่มีผลข้างเคียงใดๆ ศรัทธาญาติโยม อย่างเช่นว่าเปิ้นจะมี จะไคร้ ใบมะกรูดกา ปูเลยกา ขมิ้นชันกาเนี่ย หมู่เนี่ยเปิ้นเอามาผสมประสานกั๋น หื้อเฮาเอาไปต้ม ต้มแล้วก็กิ๋นน้ำ ดื่มน้ำแตนน้ำชา หรือว่าดื่มเป๋นน้ำธรรมดาเฮาทั่วไปนี่ เอาไป มันจะชำระล้างสารพิษในร่างก๋ายของเฮา มันจะล้างสารพิษ ก็บางคนกิ๋นเนี่ย เพราะว่าอันนี้รุ่นตี้สอง รุ่นแรกแจกไปนี่ ศรัทธาญาติโยม เปิ้นมาบอกว่า โอ้ กิ๋นน้ำอันนี้ กิ๋นไปกิ๋นมา ไอ้ เปิ้นฮ้องว่าอะหยัง เหงื่อเนี่ย ปุออก ปุออกว่ะ บางคนเปิ้นกิ๋นถูก มีแหมคนนึ่ง อันนี้ อันตุ๊เจ้า ตุ๊เจ้าตี้อัน เปิ้นโอนเนาะ ตี้วัดตุ๊ปีนี่แหละ หื้อเปิ้นเป๋นหนูทดลองยาหื้อก่อน ปรุงเสร็จ หื้อเปิ้นกิ๋น เปิ้นมีตึงสารพัดโรคเนาะ เปิ้นโลมยอดอยู่หั้นหมด ความดัน เบาหวาน คือกู้สิ่งกู้อย่างอยู่ในโตเปิ้นหั้น น้ำหนักเปิ้น 100 ป๋ายอยู่นะ ตุ๊ปีก็เลยว่า เออ มีหนูทดลองยาละ ก็เลยเอายาต้มนี่ไปหื้อเปิ้นกิ๋น หื้อเปิ้นต้มกิ๋น ก่อนจะกิ๋นนี่ เปิ้นเอาไป หื้อเปิ้นไปวัดความดันของเปิ้นก่อนนะ ไปวัดความดันวันนั้นก่อนจะกิ๋น ก่อนจะดื่มน้ำนี่นะ ได้อยู่ 194 ความดันเปิ้นนะ 194 แล้วก็หื้อต้มน้ำหื้อเปิ้นกิ๋น กิ๋นไว้ได้ 4-5 วัน พอวันตี้ 5 ก็เลยเอาไปหื้อเปิ้นกวดแหมกำนึ่ง ปรากฏว่าความดันเหลือ 130 นี่ ศรัทธาญาติโยม เนี่ย มันเป๋น คือเฮากิ๋นไปเรื่อยๆ กิ๋นแล้วมันจะลดความดัน แล้วก็ในเมื่อร่างก๋ายเฮาเนี่ย มันได้ขับสารพิษออกไปแล้ว ขับสารพิษไปเรียบร้อย เลือดลมเฮามันหมุนเวียนดีขึ้นมา ในร่างก๋ายเฮา ในเมื่อเลือดลมมันหมุนเวียนดี กู้สิ่งกู้อย่างมันก็จะดี เอาไปลองกิ๋นลองใจ๊กั๋น ใผว่าง ใผอยู่ใก้ตี้วัดม่วงน้อย จังหวัดละปูนนี่ก็แวะเวียนมาเอาได้นะ วันพูกจะเริ่มแจกตั้งแต่เวลา 9 โมง จ๋นเถิง 11 นาฬิกา หรือ 10 ต๋อนเพล เพราะว่าแจกวันค่ำนี่ของบ่ปอแน่นอน ใผใค่ได้ก็มาฮับเอาตี้วัดได้ วันพูก ตั้งแต่เวลา 9 โมง จ๋นเถิง 11 โมง ตุ๊ปีก็จะได้ต้มน้ำสมุนไพรหื้อกิ๋น หื้อลองกิ๋นลองใจ๊กั๋น แล้วก็แจกสมุนไพรตวย ก็ศรัทธาญาติโยมใผมีผักไม้ไส้เคือ หรือว่ามีของต่างๆ ใค่เอามาโลมแจกแบ่งปั๋นกั๋น ก็เอามาโลมกั๋นได้นะ เอามาตั้งไว้ตี้วัดนี่ แต่วันพูกนี่เปิ้นจะทยอยกั๋นมา แต่เปิ้นแจ้งมาแล้วนะว่า โอ้ หลายตี้หลายตางเปิ้นจะเข้ามาฮับมาเอากั๋น สำหรับคนตี้เปิ้นอยู่ตางไก๋นี่ เปิ้นตั๊กมา ตะคืนนี่ฮับโทรศัพท์บ่ไหว ศรัทธาญาติโยม เปิ้นตั๊กกั๋นมาว่า เออ จองไว้เน่อ จองไว้เน่อ เออ ส่งมาหื้อหน่อยเน่อ ปุ้นน่ะ แถวภาคอีสานก็มี แถวกรุงเทพฯ ก็มี หลายตี้หลายตาง ศรัทธาญาติโยม พดไปแถวอันปุ้น กัมพูชา เปิ้นก็ตั๊กมาหื้อส่งไปหื้อ มากึ๊ดไปกึ๊ดมา เออ ต๋ายละ ก้าส่งจะเอาตี้ไหน จะเอาอะหยังมาส่ง ก้าใจ๊จ่ายมันสูงเหมือนกั๋นนะ ศรัทธาญาติโยม แต่ในเมื่อเปิ้นใค่ได้ เปิ้นจ๋ำเป๋นแต๊ๆ ตุ๊ปี้ก็เลยว่า เออ เอาอี้แล้วกั๋น ใผอยู่ใก้อยู่ฮิมมาฮับเอาได้ฟรี กั๋นบางคนเปิ้นถือว่า เออ มันไปดีเหรอ ฮับยาแล้วก็จะมาฟรี อันนี้คือเฮามีจุดประสงค์ตี้ใค่จ้วยเหลือซึ่งกั๋นและกั๋น เฮาแจกหื้อฟรี แต่ศรัทธาญาติโยมจะหยอดตู้ต๋ามจิตศรัทธาก็แล้วแต่ อันนี้ก็บ่ว่ากั๋น เป๋นก๋าน เปิ้นฮ้องว่าปู๋จายา 5 บาท 10 บาทก็เป๋นปู๋จายา หื้อมันแล้วอกแล้วใจ๋ ก็บ่เป๋นหยังเนาะ ศรัทธาญาติโยม จ้วยเป๋นก้าน้ำก้าไฟของวัดไป ก้าสถานี ส่วนตี้ว่าหื้อตุ๊ปี้ส่งไปหื้อนั้น อันนี้ขอเนาะ ศรัทธาญาติโยม ขออะหยังก็คือว่า ใผใค่หื้อส่งไปหื้อ ตี้ว่าเปิ้นจ๋ำเป๋นแต๊ๆ บางคนนี่เปิ้นถ่ายรูปมาหื้อผ่อกั๋นนะ ถ่ายรูปคนไข้มาหื้อผ่อว่า แต่ตุ๊ปี้ก็บอกว่า มันเป๋นสมุนไพรเนาะ หื้อกิ๋นได้เรื่อยๆ บ่มีผลข้างเคียง แต่สมุนไพรไทยบ้าน ปื้นบ้านปื้นเมืองเฮานี่แหละ ไปต้มกิ๋น กิ๋นแบบบ่ต้องว่ากิ๋นนี่เสร็จแล้วไปละยาเปิ้นก็บ่ใจ้นะ ก็เปิ้นมีหมอ มีอะหยังดูแลอยู่ ก็ต้องไปปรึกษาเปิ้นก่อน แต่ว่าของเฮาเป๋นยาต้มสมุนไพรบ่ดายเนาะ ก็เอาไปกิ๋น สามารถจะ บางทีอาจจะจ้วยได้ จ้วยบรรเทาขับสารพิษในร่างกายของเฮาได้ ก็หื้อตั๊กมาตังในเฟซของตุ๊ปี้แดงวัดโมงน้อยเนาะ ในเมสเสจนี่นะ ตั๊กเข้ามา แล้วก็เขียนจื้อตี้อยู่ เบอร์โทร เรียบร้อย แล้วก็ส่งมา พ พร้อมกับก้าส่ง ก้าขนส่งก็คือศรัทธาญาติโยมต้องจ่ายเองนะ เพราะตุ๊ปี้บ่มีตี้เอา มันหนักล้ำตี้ว่าตุ๊ปี้ เกินก๋ำลังตุ๊ปี้ตี้จะไปเสียก้าส่ง ก้ากล่อง ก้าหยังต่างๆ หลายๆ อัน เพราะฉะนั้นแล้วก็มีกฎกติกาว่า ใผใค่ได้ยา หรือว่าสมุนไพรเอาไปต้มกิ๋นนี่นะ พร้อมกับสรรพคุณตี้เฮา ใบแสกตี้เอาติดไปตวยหื้อนี่ อันนี้แจกฟรี แต่ว่าหื้อศรัทธาญาติโยมโอนเป๋นก้าส่งมาหื้อ ก้าขนส่ง ก้ากล่องตี้เฮาจะส่งไปหื้อศรัทธาญาติโยมกั๋น ตี้โดยรวมแล้วก็คือ 150 บาท 150 บาทนี่เป๋นก้าส่งก้ากล่อง แต่ก้ายาเฮาบ่ได้กึ๊ดบ่ได้ นี่เฮาถือว่าเฮาใค่จ้วยเหลือซึ่งกั๋นและกั๋น เพราะฉะนั้นแล้วก็ตั๊กกั๋นมาเนาะ หรือว่าโทรศัพท์เข้ามาถาม สอบถามรายละเอียดแหมกำก็ได้ สอบถามมาในหน้าไมค์หรือว่าหลังไมค์ก็ได้เนาะ เข้าไปในเฟซตุ๊ปี้แดงวัดม่วงน้อย จะมีเบอร์โทรอยู่หั้น หรือว่าหน้าไมค์ก็ได้ แล้วตุ๊ปี้ก็จะบอกเบอร์ไปหื้อ แล้วโทรมาถามรายละเอียดกั๋นแหมกำ ใผตี้อยู่ไก๋ตี้ว่าใค่ได้ แต่มาบ่ได้ มันไก๋ ตุ๊ปี้ก็หันใจ๋นะ แต่ศรัทธาญาติโยมก็หันใจ๋ตุ๊ปี้หน่อย เพราะว่าก้าใจ๊จ่ายมันสูงเนาะ ก้าใจ๊จ่ายมันสูง ก็โอนมาเป๋นก้าใจ๊จ่าย ก้า เปิ้นฮ้องว่าก้าขนส่ง 150 บาทต่อหนึ่งท่าน 150 บาทต่อหนึ่งท่าน แต่สำหรับตั๋วยาเนี่ย เฮาจะแจกเอาไปหื้อทดลองใจ๊กั๋นก่อน กั๋นใจ๊ดี หรือว่าใจ๊ถูกอย่างใด ก็ค่อยโทรมาติดต่อ ค่อยมาว่ามาถามกั๋นแหมกำนึ่ง ต๋อนนี้เฮาจะเป๋นก๋านหื้อศรัทธาญาติโยมได้เอาไปทดสอบทดลองกั๋น แต่บอกไว้ก่อนว่าเป๋นสมุนไพรไทย บ่มีสารเคมีใดๆ เจือปนเลย สมุนไพรไทยมีอะหยังพ่อง โหข่า จะไคร้ ปูเลย แหมหลายๆ อันหลายๆ อย่างหมู่นี้แหละ ศรัทธาญาติโยม หรือว่าบ้านใผมีนักก็จะเอามาหื้อตุ๊ปี้ก็ได้เนาะ ใผอยู่ใก้ๆ นี่นะ ใผสวนใผบ้านใผมีนักก็เอามาเนาะ เดี๋ยวตุ๊ปี้จะหื้อพระเปิ้นแหมรูปนึ่ง ตี้เปิ้นมาจากกัมพูชา เปิ้นจะได้เข้ายาไว้ เผื่อศรัทธาญาติโยมกิ๋นถูกกิ๋นดี ก็สามารถมาฮับได้แหม จะได้แลกเปลี่ยนหมุนเวียนกั๋นไป จ้วยเหลือกั๋นไปเนาะ เอาละ ก็ติดต่อกั๋นมาได้เนาะ ศรัทธาญาติโยม ต๋อนนี้ตุ๊ปี้เคก่ำลังเดินทางมา ก่ำลังทำธุระส่วนตั๋วเรียบร้อยแล้ว เดี๋ยวเฮาจะได้มาอู้มาเอ่ย มาพบปะ มาคุยกั๋น เอ๊ะ มีเรื่องอะหยังมาอู้มาเอ่ยกั๋นกาวันนี้ หรือว่าศรัทธาญาติโยมมีอะหยังใค่ถาม มีอะหยังใค่อู้ ก็โทรมาได้นะ โทรมาสอบถาม หรือมาหื้อก๋ำลังใจ๋กั๋นก็ได้ ตี้เบอร์โทรนะ จดไว้เนาะ 082 611 2245 082 611 2245 ก็โทรมาอู้มาเอ่ย มาหื้อก๋ำลังใจ๋ มาตั๊กมาตายกั๋น เออ ตุ๊น้อง อี่ป้อมีอันนั้นเน่อ อี่แม่มีอันนี้ใค่ถาม อ่ะ เฮาก็จะได้สรรหาเซาะหามา หรือว่าใค่ฮู้เรื่องอะหยัง หรือว่าใค่หื้อเฮาอู้เรื่องอะหยัง ระหว่างตี้ละอ่อนฟังอยู่กา อ่ะ นี่ก็แนะนำกั๋นมาได้ เป๋นก๋านตี้ว่าแนะนำแบ่งปั๋นกั๋นไป จ้วยเหลือกั๋นไปเนาะ ศรัทธาญาติโยม ก็จะไปลืมนะ ศรัทธาญาติโยม ก๋านตี้เฮาได้แบ่งปั๋น ได้ตี้บอกไปแล้วเนี่ย แบ่งปั๋นกั๋นไป จ้วยเหลือกั๋นไป เอื้อเฟื้อกั๋นไป เพราะว่าเฮาจะมามีแล้วก็หันแก่โตกิ๋นคนเดียวเอี้ย เพราะว่าเฮาเกิดมาในโลกนี้ เฮาต้องมีน้ำใจ๋ซึ่งกั๋นและกั๋น ก่อนเฮาบ่มีน้ำใจ๋ บ่แบ่งปั๋นกั๋นนี่ โลกนี้มันก็อยู่บ่ได้ โลกก็อยู่ได้ แต่ว่าตั๋วเฮาเนี่ยมันอยู่บ่ได้ อยู่บ่ได้อย่างใด เฮาอยู่คนเดียวเฮาอยู่ได้ก่อ บ่มีใผคนใดอะตี้ว่าบ่มีเปิ้น บ่มีปี้น้อง บ่มีเปิ้นฝูง เฮามันจะได้เกิดมาจากหน่อไม้ หน่อโฮก หน่อซางอย่างใด เฮามีปี้มีน้อง เฮามีเปิ้นมีฝูง และเปิ้นโลมโลกของเฮาหั้นเต้าใด ไหนจะครูบาอาจ๋ารย์ เพราะฉะนั้นแล้ว โลกเนี่ยมันมีใผอยู่คนเดียวได้หรอก คนตี้อยู่ได้ก็คือ คนซึมเศร้า เป๋นโรคซึมเศร้า นี่ ชอบเก็บตั๋วอยู่คนเดียว เพราะฉะนั้นคนเฮาเนี่ยเปิ้นว่า กำพังเพยเปิ้นว่า อยู่คนเดียว ระวังความคิด อยู่กับมิตร ระวังวาจา อยู่คนเดียวระวังความคิดอย่าได้ ความคิดของเฮาเนี่ย ศรัทธาญาติโยม เปิ้นฮ้องว่า ลองสังเกตผ่อ เฮาลองอยู่คนเดียวนี่ มันตึงกึ๊ดไปสับปะ บ่ฮู้ว่าหยังอย่างใด มันตึงไป เฮาควบคุมจิตใจ๋เฮาบ่ได้ เปิ้นว่าจิตใจ๋ของคนเฮาเนี่ย ความคิดของคนเฮามันซนเหมือนลิง สังเกตผ่อลิงเนี่ย ลิงมันตึงซุกซน โตไปหั้นไปนี่ อู้ย กระโดดโลดเต้น นี่แหละคนเฮาอยู่คนเดียว หื้อระวังความคิด ความคิดของเฮา ก็เฮากึ๊ดดี คิดดี เฮาก็จะได้แต่สิ่งดีๆ มองโลกในแง่ดี แต่ก่อนเฮากึ๊ดไปสะปะ ป่อยจิตใจ๋มันล่องลอยไป มันสะปะสะเปด เดี๋ยวบึดเรื่องนึ่ง บึดอันนึ่ง เข้าหูซ้าย เข้าหูขวามา โอ้ย สารพัดอย่าง แล้วมาเก็บใส่สมอง ก๋ายเป๋นคนกึ๊ดหนัก ก๋ายเป๋นคนเป๋นโรคซึมเศร้า แก้ปัญหาบ่ได้ สุดท้ายก็ฆ่าตั๋วต๋าย เนี่ย เปิ้นว่าอยู่คนเดียวหื้อระวังกำกึ๊ด ก่อนเฮากึ๊ดในตางตี้ดี มันก็จะดีกับตั๋วเฮา ก่อนกึ๊ดบ่ดี มันก็ไปในตางตี้บ่ดี แต่ตางตี้ดีเนี่ย ศรัทธาญาติโยม ก่อนเฮาอยู่คนเดียว หื้อเฮากึ๊ดในตางตี้ดี เพราะว่าจิตใจ๋เฮาจะบ่หมองบ่เศร้า ก่อนเฮาเอาเรื่องตี้มันบ่ดีมาเข้าสมอง มันหกสมองบ่ได้ มันเยียะหื้อเฮาเจ็บหัวโปด หัวโปดเก่า ก่อนเฮาจิตใจ๋ เฮาควบคุมจิตใจ๋บ่ได้ มันวอกแวกวอกแวก ไปหั้นไปนี่ เฮาก็อู้กับเปิ้นกับฝูง หรือระบายกับเปิ้นกับฝูง หรือปรึกษา เป๋นตางออกตี้ดี เฮาก็เอาในตางตี้ดี บ่ใจ้ว่าไปโลมหัวกั๋นแล้วก็ไปเล่าขวัญเปิ้นแหมนะ อันนั้นก็บ่ดีนะ บ่ใจ้เข้ามาสองคนสามคนเอาละ เออ อี่นั่นเป๋นอย่างอั้น อี่นี่เป๋นอย่างอี้ อันนี้ก็บ่ดี อยู่กับมิตร หื้อระวังวาจา วาจาอย่างใดก็คือเฮาอู้ในปิยวาจา อู้ในตางตี้ดี ในตางตี้ส่งเสริม สร้างสรรค์ บ่ใจ้ว่าสุมหัวกั๋นแล้วเอาละ มุ่ยปากใส่คนนั้น มุ่ยปากใส่คนนี้ ก่อนอยู่คนเดียวนั่งเหงาก๊อกงอก แต่พอมาสองคนสามคน เออ อี่นั่นมากะ เออ ถามนี่กูจังมัน เออ จังแล้วก็ถาม เนี่ย มันเป๋นอย่างเนี้ย เพราะฉะนั้นแล้วหื้อเฮารวบรวม ก่อนจะอู้หื้อเฮากึ๊ด กึ๊ดก่อนแล้วไปอู้ ก่อนเฮาอู้ไปแล้วเนี่ย กำอู้ของคนเนี่ย มันสามารถฆ่าคนได้ สร้างคนได้ ก่อนเฮาอู้ในตางตี้ดีสร้างสรรค์ เฮาก็สามารถสร้างคน แต่ก่อนอู้ในตางตี้บ่ดี ไปทิ่มแทงจิตใจ๋เปิ้น ดีบ่ดีเปิ้นไปฆ่าตั๋วต๋ายกา หรือเปิ้นเจ็บอกเจ็บใจ๋ เปิ้นมาฆ่าเฮาแหม เอี้ย มันเป๋นอย่างอี้ เพราะฉะนั้นแล้วมัน กำอู้ของคนมันเป๋นดาบสองคม ก่อนในตางตี้ดีมันก็ดี ก่อนเฮาอู้ในตางตี้บ่ดี ใจ๊ในตางตี้บ่ดี ปากเฮาก็จะเป๋นสี ดีบ่ดีก็เปิ้นมาฆ่ามาแก๋งเอาเห เนี่ย ย้อนกำอู้ของคน เปิ้นถึงได้บอกว่า อยู่คนเดียวหื้อระวังกำกึ๊ด อยู่กับมิตรกับเปิ้นกับฝูง หื้อระวังวาจากำอู้ ก่อนตี้เฮาจะอู้อะหยัง จะทำอะหยัง หื้อเฮากึ๊ดไว้ก่อน อู้ไปแล้วมันดีก่อ อู้ไปแล้วมันเยียะหื้อคนอื่นเดือดร้อนก่อ บ่ใจ้อู้ด้วยความมันปาก อู้ใส่มันน่ะ ขายเห็ดลมไปตลอด สุดตางเห็ดลมมันน่ะนะ เพราะฉะนั้นแล้ว บ่ดีเยียะ บ่ดีทำนะ บ่ดีเยียะ บ่ดีทำ เพราะว่ามัน เฮาฮู้ว่ามันบ่ดี แต่บางคนฮู้ว่าบ่ดีนะ แต่มันอดใจ๋บ่ได้อะ ตุ๊ปี้ มันคันปากยิกๆๆๆๆ นี่ อันนั้นก็มันเป๋นวิบากกรรม บ่ฮู้จะแก้อย่างใด บ่ฮู้ไปกิ๋นบอนตางใดมา คันปากยิกๆๆๆๆ เออ ปะใผบ่ได้ใส่แล้ว จั๊บๆๆๆ โอ้ย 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 เป๋นวิบากกรรมเนาะ สร้างกรรมหื้อตั๋วเก่านะ ก่อนเฮาจะอู้ เฮากึ๊ด กึ๊ดแล้วอู้แล้ว มันเข้าหูเปิ้นก่อ อู้แล้วมันทิ่มแทงจิตใจ๋เปิ้นก่อ อู้แล้วเป๋นอย่างใด เนี่ย เฮาต้องไตร่ตรอง ต้องนึก ต้องกึ๊ด ก่อนเฮาอู้เปิ้น อู้ไปแล้วเปิ้นจื้นชอบ เปิ้น โอ้ย เปิ้นอู้ดีเนาะ เปิ้นปากโม่นเนาะ เนี่ย เฮาก็จะมีมิตร มีคนฮักคนหง แต่ปากหวานก้นส้มก็บ่ดีนะ บ่ใจ้ไปปากหวานอย่างเดียวแล้วก้นส้ม ลับหลังเปิ้นเอาละ อันนี้ก็ใจ้บ่ได้นะ ดีตึงตังนอกตังใน ตังหน้าตังหลัง ลับหลังเปิ้น ในเมื่อเฮาดี เฮาก็ว่าเปิ้นดี บ่ใจ้ไปชื่นชมต่อหน้า ลับหลังเปิ้น เฮาไปว่าเปิ้น ไปนินทาเปิ้น ไปเล่าขวัญเปิ้น พดบ้านเหนือบ้านใต้ อันนี้ก็ใจ้บ่ได้ ใผตี้เยียะตี้ทำอยู่ก็หื้อปรับปรุงพัฒนาเอา บ่ได้ว่าใผนะ อันนี้นะ อันนี้ตุ๊ปี้ก็เอาความจริงตี้ได้ฮู้ได้หันประสบการณ์มาอู้มาเอ่ยมาเล่าสู่กั๋นฟัง เป๋นข้อกึ๊ดตี้จะหื้อศรัทธาญาติโยมได้นำไปปรับใจ๊กับจีวิตในประจ๋ำวันของเฮา อยู่กั๋นหลายๆ คน อู้ในตางสร้างสรรค์ อู้ในตางตี้ดี อู้เรื่องก๋านเรื่องงาน เรื่องศีลเรื่องธรรม อยู่คนเดียวก็พยายามควบคุมสติอารมณ์ จะไปหื้อปล่อยหื้อสติ หรือว่าความกึ๊ดของเฮามันล่องลอยไปโท ไปสะปะสะปื้นไปกู้ตี้กู้ตาง มันเลื่อนลอย จากเลื่อนลอยไปแล้ว ทีนี้สติหลุด หลุดมาปุ๊บก็ก๋ายเป๋นโรคซึมเศร้า หงอยเหงา แล้วทีนี้ก็โก๋ระแวง โอ้ ใผก็บ่ฮัก โอ้ ใผก็จิปาถะ มันก็เลยหลอนตั๋วเก่า พอหลอนตั๋วเก่า สุดท้ายก็ต้องฆ่าตั๋วต๋าย จุดจบของจีวิต นี่แหละศรัทธาญาติโยม ก็ขอฝาก แล้วก็เตือนกับศรัทธาญาติโยม มีลูกมีหลาน เตือนลูกเตือนหลาน บอกกั๋นต่อๆ ว่า เออ จะไปดี บ่ดีตี้จะไปอยู่คนเดียวก็หื้อกึ๊ดก่อนแล้วก่อยอู้ ก็ขอฝากกั๋นไว้โตย เดี๋ยวสักกำนึ่งก็จะได้มาอู้มาเอ่ยกับตุ๊ปี้เค วันนี้เปิ้นจะเอาอะหยังมาอู้มาเอ่ยกั๋น มาตักมาต่ายกั๋นก็มาเล่าสู่ศรัทธาญาติโยมฟังกั๋น ก็เดี๋ยวเฮาจะได้พบปะกั๋น ต๋อนนี้ก่ำลังทำธุระส่วนตั๋วใก้เสร็จละ ศรัทธาญาติโยม ก็เดี๋ยวมาตักมาต่ายกั๋น ก็ฝากกั๋นไว้เนาะว่า ใผตี้ใค่ได้ยาตี้ตุ๊ปี้ได้เกริ่นไปแล้วนั้นก็ติดต่อมาได้ มาขอเบอร์โทร แล้วก็ส่งเมสเสจ ส่งจื้อตี้อยู่มาหื้อตุ๊ปี้ ตี้เฟซบุ๊กของตุ๊ปี้แดงวัดม่วงน้อยนี่ พิมพ์เข้าไปหั้นแล้วก็กดเพิ่มเติมมาแล้ว ตุ๊ปี้ฮับเสร็จก็ส่งจื้อตี้อยู่มา แล้วตุ๊ปี้ก็จะได้ส่งหื้อต๋ามตี้ศรัทธาญาติโยมได้ส่งมาหื้อ เฮาจะได้จ้วยเหลือซึ่งกั๋นและกั๋น หรือว่าใผตี้ก่ำลังดู ก่ำลังชม ก่ำลังฟังอยู่ในขณะนี้ตังหลายช่องทาง ก็กดไลก์กดแชร์กั๋นได้เนาะ ตางเฟซบุ๊ก วันนี้อยู่คนเดียวเลย บ่มีเวลาได้กดลงกลุ่มลงแชร์ เดี๋ยวรอตุ๊ปี้เคมาแล้วก็เดี๋ยวจะได้แบ่งปัน ตุ๊ปี้ก็จะได้แชร์ลงกลุ่ม หลายๆ ตี้หลายๆ ตาง เปิ้นจะได้ฮู้ จะได้ประชาสัมพันธ์กั๋นต่อไป เอาละ ต๋อนนี้ก็เฮาจะได้มาพบปะกับตุ๊พีเค เดี๋ยวขอจัดสถานตี้แหมกำ อ่ะ ต๋อนนี้เป๋นตี้เรียบร้อยแล้ว สุมาอภัยศรัทธาญาติโยมกั๋นโดย ก็นี่แหละ เวลามีก๋านมีงานก็ โอ๊ย ศรัทธาญาติโยมเหย ตุ๊เจ้าเหงาก็งอกอยู่ในวัดปลูกผักปลูกไม้ พอมีงานก็มาซ่อนกั๋น ต๋อนนี้อย่างตี้ว่าเปิ้นผ่อนผันแล้ว เฮาก็ อันอย่างตี้สมควรทำก็ทำกั๋นไป งานตี้อันใดจ๋ำเป๋นเฮาก็จ๋ำเป๋น แต่ว่าจะไปลืมว่าก๋านป้องกั๋นตั๋วเก่า ในส่วนรวมก็คือ ไปไหนมาไหนสวมแมส และก็ล้างเจลเหมือนเดิมเนาะ บ่ใจ้ว่าเปิ้นผ่อนผันแล้วบ่เป๋นหยังละ บ่เป๋นหยังละ อย่างตี้ว่านั่นแหละ มันจะเตียวมาดุ่มๆๆ หื้อเฮาหันเนาะ เปิ้นมา เฮาก็บ่ฮู้ บางทีนี่คนใก้ตั๋วเฮาเป๋นเนี่ย เฮาก็บ่ฮู้เปิ้นเป๋นบ่เป๋น ตั๋วเปิ้นเองเปิ้นก็ยังบ่ฮู้ว่าเปิ้นเป๋น เพราะฉะนั้นเฮาระวังตั๋ว ตั๋วใผตั๋วมัน ระวังตั๋วเอาไว้ดีตี้สุด พอดีตุ๊พีเคเปิ้นไปงาน วันนี้เป๋น เปิ้นตานกุฏิเนาะ ตานกุฏิตุ๊เจ้าในต๋ำบลนี่ เปิ้นก็เลยไปก่อน หื้อตุ๊ปีมาเปิดรายก๋านก่อนเดียว เพราะว่าก่อนเฮาห่างหายไป เดี๋ยวศรัทธาญาติโยม ตุ๊ปีตึงสองไปตางใดเห ตุ๊เจ้ายองสองต๋นนี่ไปตางใดเห อ่ะ ต๋อนนี้มาเป๋นตี้เรียบร้อยแล้วเนาะ เฮาก็จะได้มาพบปะ มาอู้มาเอ่ยกับตุ๊พีเคแหมกำนึ่ง ขอนิมนต์ พระพุทธบาทงามเด่นเป็นศักดิ์ศรี ผู้คนงามน้ำใจดีมีสง่า หอมกระเทียมลำไยดีมีราคา ผ้าฝ้ายทอทรงคุณค่าป่าซางลำพูนเรา พระพุทธบาทงามละออ ผ้าทอหัตถกรรม งามล้ำประเพณี คุณภาพดีหอมกระเทียม ยอดเยี่ยมคือลำไย ถิ่นใหญ่ไทยยอง แผ่นดินทองหริภุญชัย ขอกราบถวายความเคารพนอบนบปู๋จาธรรม แห่งองค์พระไตรรัตนผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน ไหว้สาครูบาอาจ๋ารย์ทุกรูปด้วยความเคารพ ขอเจริญพร ญาติโยมศรัทธานาบุญตี๋นจองห้องวัด สาธุชนผู้มีกิ๋นมีใจ๊ มีกิ๋นมีตาน ดูตางกิ๋นดูตางใจ๊เตตานกู้ผู้กู้คน ในวันนี้ลูกพระอาตมาภาพ ขอสารภาพผิด ด้วยเหตุว่ามาขวาย ต้องหักเงินเดือน ด้วยเหตุว่ามาขวาย อย่างตี้ตุ๊ปีแดงเปิ้นบอกไปประวัติศาสนกิจในต๋อนเจ๊าตั้งแต่ตี 5 กึ่งมาละ ก็ไปงานทำบุญกุฏิสงฆ์วัดตะโกโมงเป๋นตี้เรียบร้อย ก็โพสต์มาตี้วัดโมงน้อย ก็เลยมาพบปะกับญาติโยมขวาย ขวายนี่ยองเปิ้นฮ้องว่ามาหล้า มาหล้าหื้อหน่อย มาช้าดีกว่าไม่มา แม่นแล้ว มาจ๊าดีเหลือมา ดีเหลือมา ครับ ญาติโยม ท่านสาธุชนผู้ใจ๋บุญตังหลาย ในวันนี้นั้นอาตมาภาพก็จะได้นำเกร็ดความฮู้คู่คุณธรรมเนาะ เอามาพบปะมาอู้มาจ๋ากับปี้น้องศรัทธา พร้อมเจ๊านี้ตุ๊ปีแดงเปิ้นก็อู้เริงยาตุ่ม ฮ้องกาอู้เริงตู้ปันสุข ตู้หั้นตู้นี่ อู้หั้นอู้นี่ เล่าขวัญหั้นเล่าขวัญนี่ อี้ก็มี ดังนี้เป๋นต้น แล้วก็วันนี้ก็ยังปอมีเวลาแหมปอสมควรอยู่ ก่ำลัง 8 โมงเกิ่ง ยัง 9 โมงเตอ นะครับเนาะ อาตมาภาพนั้นหลายท่านหลายคนก็คงจะฮู้จักกั๋นละ ถ้าจะบ่แนะนำโตก็จะพางฮ้าย ก็จะอู้จะจ๋าแนะนำโตหื้อหน่อยนึ่งเนาะ เพราะว่าหลายท่านหลายคนอาจจะก่ำลังเข้ามาฟัง ก่ำลังเกยจะได้ยิน อาตมาภาพนั้น จื้อว่าพระสมุกฤษ นิธิทัศน์ ฮ้องง่ายๆ ว่าตุ๊ปี้เค วัดสะปุงน้อย อำเภอป่าซาง จังหวัดละปูน ได้มาจัดรายก๋าน เอารายก๋านนะ วาทธรรมกำยอง ประจ๋ำเจ๊าวันเสาร์ กู้กับตุ๊ปี้แดง ก็อนุโมทนากับญาติโยมสาธุชน ป้อใจ๋บุญทุกท่านทุกคน ตี้มาฟังและมาชม ตลอดจ๋นเถิงญาติโยมสาธุชนตี้มีความเป๋นห่วงเป๋นใย ในเรื่องของสภาพอากาศ ถามไถ่สารทุกข์สุขดิบของอาตมาภาพตึงสองต๋น ตลอดจ๋นเถิงปี้น้องศรัทธาตี้อยู่ตางบ้านตางจอง อาตมาภาพก็จะขอมอบความห่วงใย ขอมอบความเมตต๋านี้กลับคืนไปหื้อต้านตังหลายเน่อ ด้วยความเป๋นห่วงเป๋นใย ด้วยความฮัก แล้วก็ด้วยความเคารพครูบาอาจ๋ารย์ จะได้ว่า จะได้แล้วก็ดูแลสุขภาพร่างกายกั๋นตวย สุขภาพดีไม่มีขาย อยากได้ต้องทำเอาเอง ชีวิตดีไม่มีขาย ถ้าอยากได้ท่านก็ต้องทำเอาเอง ญาติโยมท่านสาธุชนพุทธบริษัทตังหลาย วันนี้นั้นเริ่มต้นอาตมาภาพก็จะได้นำข้อคิดแล้วก็ธรรมะห้าประก๋านใหญ่ๆ ใก้โตเฮาตี้สุดเนาะ ใก้โตเฮาตี้สุด ถ้าเกิดว่าญาติโยมศรัทธาจดได้ก็จดเนาะ หรือว่าจื่อได้ก็จื่อ จื่อนี่แปลว่าจ๋ำ อันนี้เป๋นกำยอง คนเฒ่าเก่าเปิ้นว่า ก็สูจื่อเอาลอ มันจะยากนี่ จื่อนี่แปลว่าจ๋ำ ภาษาไทยเปิ้นฮ้องว่า จำไม่หมด จดไว้ใช้เป็นครูสอน เอามาเปิดอ่านกำลุงได้ ห้าประก๋าน เรียกว่าอานุภาพห้าประก๋าน จากซมซานกลายเป็นชื่นชม เอ้า ญาติโยม จากซมซานกลายเป็นชื่นชม จะใด จากแต่ก่อนนี่ปุดโธ่ ละเหเล่ร่อน มีกิ๋นมีใจ๊ มีหน้ามีต๋า มีลูกน้องเจ้านาย มีเปิ้นมีฝูง และกลับก๋ายพลิกหลังมือเป๋นหน้ามือ หน้ามือเป๋นหลังมือ ก๋ายเป๋นชื่นชมยินดี ห้าประก๋าน ญาติโยม ง่ายๆ ใก้ตั๋ว ทำได้ทุกท่านทุกคน ข้อตี้หนึ่ง ประก๋านแรกนะ ข้อตี้หนึ่ง เทวานุภาพ นี่ ทุกอย่างห้าข้อจะลงท้ายด้วยกำว่า ภาพ หนึ่ง เทวานุภาพ เทวานุภาพนี่ต้านตังหลายถ้าฟังแล้วอาจจะกว้างขวางนักแก่เนาะ แต่ใก้ตั๋วเฮา จะใดเถิงฮ้องว่าเทวานุภาพ เพราะเฮาต้านตังหลายสามารถจะไขว่คว้า สามารถตี้จะเอามาใก้ตั๋วเฮาได้ กำว่าเทวานุภาพนั้นก็คือก๋านไหว้พระสูตรมนต์ เจ๊าแลง เจ๊าแลงนั่งกรรมฐานภาวนาสมาธิ เนี่ยญาติโยม เทวานุภาพ พุทธานุภาพตวยกั๋น แต่รวมๆ แล้วก็จะใจ๊กำว่าเทวานุภาพ เพราะเวลาเฮาสูตรโยโกฮ้อง เฮาจะเจิญเตวบุตรเตวดา พญาอินทร์พรหมยมยักษ์ ครุฑนาคน้ำ ปรมัยไอสวน เจ้าตี้เจ้าตาง เจ้าไฮ่เจ้านา เจ้าป่าเจ้าเขา เจ้าวัดเจ้าวา เจ้าเสื้อเจ้าผ้า มาหมด 16 จั๊นฟ้า 15 จั๊นดิน 16 จั๊นฟ้า 15 จั๊นพรหม 16 จั๊นฟ้า 15 จั๊นเตวดา มาหมดต้านตังหลาย แม้แต่พญานาค แม้แต่สิ่งศักดิ์สิทธิ์ทุกประก๋าน เวลาเฮาไหว้พระสวดมนต์ เตวดาประจ๋ำโตเฮานี่ เปิ้นก็จะได้พลัง ได้อานิสงส์จากเฮาตวย ญาติโยมครูบาอาจ๋ารย์เปิ้นบอกว่าท่านใดเนี่ย ตี้หมั่นไหว้พระสวดมนต์ นั่งสมาธิ บ่ว่าจะเจ๊าหรือแลง จะแลงหรือเจ๊า เป๋นก๋าน นึ่ง เพิ่มพลัง พลังนั้นหมายถึงว่าเพิ่มพลังแห่งบารมีนะ พลังแห่งบารมี พลังแห่งคุณวิเศษตี้อยู่ในตั๋วเฮาอะ ขจัดปัดเป่า แม่นว่าจะเกิดอันตราย จะเกิดอุบัติเหตุ เพศภัย โรคภัยไข้เจ็บ เปิ้นจะแสดงหื้อเฮาหันทันทีโดยพลังแห่งนี้ อาตมาภาพยกตั๋วอย่างใก้ๆ ตี้ประสบโดยตั๋วเองมาเนี่ย โยมแม่อาตมาภาพป่วยเข้าโฮงบาล ผ่าตัดสามรอบ สามรอบ แต่บ่บอกเตื้อว่าจะผ่าตัดตี้ไหน มันอันตราย สามจุดสามรอบนี่ล้วนแล้วแต่อันตรายมากๆ ล่าสุดผ่าตัดสิ้นเอ็นทับกระดูก กระดูกทับเอ็น บ่ฮ้องหยังก็ ผ่ากระดูกทับเส้น ตี้งอนเนี่ย งอนภาษาไทยฮ้องว่าท้ายทอย มันเป๋นหินปูนเกาะ แล้วก็หมอก็เลยตัดสินใจ๋ต้องผ่าและตัดเอากระดูกออก สองเส้นนี่เป๋นเส้นประสาทกับเส้นลมหายใจ๋ พอตัดไปแล้วป๊บ สุมาเต๊อะญาติโยม โยมแม่อาตมาภาพหลับสลบไป บ่ฟื้นเลย 3 คืน 3 วัน 3 คืน 3 วันนะ ญาติโยม ตั้งนั้นมาอาตมาภาพก็ โอ้ ใจ๋บ่ดีละกะ โก๋เปิ้นเป๋นหยังไปเนาะ ก็ไปปรึกษาหาหมอ หายุกยาโฮงตา โฮงบาล หาวิธีจ้วยทุกวิถีทาง ผลออกมานั้นประคองไปเรื่อยๆ จ๋นสุดฝีมือของหมอก็ป๊นมารอดมา แต่ก็ยังออดๆ อ้อยๆ อิดๆ โหยๆ หิวๆ ล่าสุดออกโฮงบาลมาป๊บ ตกแหมวัน ปิ๊กเข้าไปอย่างเก่า สลบแหม 2 คืน 2 วันน่ะ อาตมาภาพกับหมอก็อู้กั๋นว่า หมอก็บอกว่า โอ้ ท่าน โยมแม่ของท่านเนี่ย หื้อจะบ่ได้แล้วเน่อ หื้อจะบ่ได้มืนต๋าละ ท่านก็ไปอู้ไปจ๋ากับญาติปี้น้องเหียเน่อ ถ้าเถิงตี้สุดหมอก็จะถอดสายออกเลย แล้วก็จะเอาร่างของแม่เนี่ยปิ๊กไปหื้อท่านตั้งศพตี้บ้าน อี้หว่า ต้านตังหลายเฮาก็สุมาเต๊อะ มีหัวจิตหัวใจ๋ด้วยความเป๋นลูกเนาะ แม้ว่าจะเป๋นตุ๊เจ้าพระเณร เฮาไม่ใช่พระอิฐพระปูน มีความฮู้สึก มีเลือดมีเนื้อ น้ำต๋าปังอาบหน้ากะ ไหลมา ลุกไหนมาก็บ่ฮู้ ไห้ส่องหน้าหมอเลย ปิ๊กมาบ้านก็ยังไห้ส่องหน้าอี่ป้ออี่แม่ คนเฒ่าคนแก่ญาติปี้น้องว่า โอ้ แม่จ๋ำได้แล้ว แม่จ๋ำเหลือแล้ว เกมก๋านเกมงานหมดเรียบร้อย ว่าจะเอาศพไว้ตี้หั้น เอาไว้กี่คืน แต่ละคืนเอาใผมาเตสน์ ว่าหมดแล้ว อู้กั๋นหมด ตกมาแหมวันนึ่งหมอโทรมาตี 3 ท่าน ดีใจ๋ตวยนะเจ้า โยมแม่ของท่านมืนต๋ามาแล้ว ดิ้นมาแล้วเน่อ คลื่นหัวใจ๋เต้นมาแล้ว โอ้ย ใจ๋ดีญาติโยม ใจ๋ดี ในขณะระหว่างตี้โยมแม่สลบไป 3 คืน 3 วัน รอบสอง 2 คืน 2 วัน รวมเป๋น 5 คืน 5 วัน จ๋นเถิงบ่าเดี่ยวเนี่ย อาตมาภาพยอมฮับเลยว่าใจ๊พลังพุทธานุภาพและเทวานุภาพจ้วย หมอ ยา เข็มฉีดยาหรือหยังต่างๆ อาจจะจ้วยบ่ได้นัก นึ่งนั้นอาตมาภาพเป๋นลูกคนเดียว มีปี้มีอ้าย มีน้อง มีปี้สาวอ้ายจาย เป๋นลูกโตนลูกคนเดียว ทำบุญทุกอย่าง ป่อยป๋าก็แล้ว ป่อยนกก็แล้ว ตานหั้นตานนี่ ปังสุกุล ดีตี้สุด ญาติโยมสาธุชน เอาสิ่งตี้ครูบาอาจ๋ารย์สอนมาจ้วยเหลือโยมแม่ นั้นคือพลังแห่งก๋านสูตรมนต์ พลังแห่งก๋านภาวนา สูตรกรรมฐาน สืบจะต๋า มันเป๋นสิ่งตี้เฮาผ่อบ่หันนะ แต่เฮาสัมผัสได้ อาตมาภาพเจื้อว่าถ้าอาตมาภาพบ่ได้มีก๋านปฏิบัติ บ่ได้มีก๋านใส่ใจ๋หรือไหว้พระสูตรมนต์ตึงมื้อตึงวัน ร่างก๋ายและจีวิตของโยมแม่ของอาตมาภาพคงจะมอดม้วย คงจะไปในตี้สุด อันนี้ยกตั๋วอย่างใก้ๆ ต้านตังหลายได้หันกั๋น แล้วก็ได้เข้าใจ๋กั๋น เพราะฉะนั้นแล้ว ตี้อู้มาเนี่ย กำว่าพุทธานุภาพและเทวานุภาพ ต้านตังหลายจะไปลืม ต้านใดตี้หมั่นไหว้พระสวดมนต์ บ่ว่าจะเป๋นญาติโยมครูบาอาจ๋ารย์ บ่ว่าจะเป๋นข้าราชการ พ่อค้าประชาชน แม้กระทั่งว่าละเอ็กละอ่อนเยาวชน ตุ๊เจ้าพระเณร ทุกอาชีพทุกอย่างทุกสี ทุกชนชั้นทุกวรรณะ ทุกเพศทุกวัย สามารถตี้จะสูตรมนต์ไหว้พระเหมือนกั๋นหมด ทำเป๋นประจ๋ำ ประจ๋ำเหมือนเฮากิ๋นข้าวกิ๋นน้ำเนี่ย เฮาทำเป๋นประจ๋ำ ร่างก๋ายก็เติบใหญ่มา เปล่งหน้ากล้าบานมา ไหว้พระสวดมนต์ก็เหมือนกั๋น พลังมันจะเพิ่มขึ้น เพิ่มขึ้น เวลาเกิดเพศภัยกับปี้กับน้องเฮา หรือว่าตั๋วเฮาเอง สิ่งต่างๆ เหล่าเนี้ย มันเป๋นก๋านสรรเสริญพระพุทธคุณ พระธรรมคุณ พระสังฆคุณ และเป๋นก๋านสืบจะต๋าหื้อตั๋วเก่าตวย เป๋นยาตังใจ๋ ญาติโยม ยาตี้เฮาผ่อบ่หันแต่สัมผัสได้ เป๋นยาอายุวัฒนมงคลตี้ดีตี้สุด เพราะฉะนั้นแล้วญาติโยมสาธุชน ไหว้นบคบธรรมเนาะ จะไปลืมไหว้พระ จะไปลืมสูตรมนต์ ถ้าใผสูตรยาวบ่ได้ก็หนังสือบ่ตึงมีหรอก เวลาญาติโยมไปหั้นไปนี่บ่ตึงแจกเนาะ สมัยเดี๋ยวบ่ต้องมาง้อหนังสือหนังหาแล้ว ติ๊งนองในไลน์ก็มี ในเฟซบุ๊กก็ตึงมี ในกูเกิลนะก็ตึงมี ในมือถือน่ะ ใช้เขาให้เป็นประโยชน์ พิมพ์ไปว่าบททำวัตรสวดมนต์ ถ้าสวดตอนเจ๊าก็พิมพ์สวดมนต์เช้า ถ้าตอนแลงสวดมนต์แลง เนี่ยญาติโยมดีตี้สุด นี่คือพลังตี้อาตมาภาพสัมผัสได้ เป๋นกิจวัตร ทำให้เป๋นกิจวัตร แล้วต้านตังหลายจีวิตจะเจริญรุ่งเรือง แล้วก็จะดิบจะดี นี่ข้อตี้หนึ่ง ยกตั๋วอย่างใก้ๆ หื้อหันเนาะ บ่าเดี่ยวนี้เฮาจะสต็อปแผ่นซีดีตี้ตุ๊แดงก่อน บ่หื้อตุ๊แดงอู้เต๊อะ เปิ้นอู้ไปละเกิ่งชั่วโมงแล้ว เฮาตอนนี้ไปจะเป๋นของตุ๊เคแล้วนะ อานุภาพห้าประก๋านไปละหนึ่งข้อ ข้อตี้สอง สัจจานุภาพ ญาติโยม สัจจานุภาพ นั่นคือความจริงใจ ความจริงใจ ความเอาใจ๋ใส่ ความจริงใจและเอาใจ๋ใส่ มีความมั่นคง มีความซื่อตรง มีความจงรักภักดี ไม่วอกแวก มีความฮักแบบเสมอต้นเสมอปลาย บ่ไปคบจู้สู่สาว บ่ไปหลิ้นหั้นหลิ้นนี่ ทุกอย่างตี้เป๋นทำนองครองธรรมตี้ถูกต้อง ฮ้องว่าสัจจานุภาพ มีสัจจะต่อตั๋วเก่า มีสัจจะต่อผู้อื่น แล้วก็มีสัจจะต่อคนรอบข้าง คนตี้ใก้เฮา ตี้ฮักเฮา ต่อป้อต่อแม่ สามีภรรยา ลูกหลาน นั่นนี่เป๋นต้น มากไปกว่านั้นจะต้องมีสัจจะต่อตั๋วเอง ผิดกำอู้ก็ตั๋วเก่าก็ตึงได้ ญาติโยม ถ้าเฮาทำได้ รบ 100 ครั้ง ชนะ 100 ครั้ง ขงจื๊อบอกไว้ ใผผ่อหนังจีนน่ะ ขงจื๊อนั่นน่ะ อาตมาภาพผ่อแล้วแบบ จดเอามาเป๋นอย่าง เป๋นอย่าง เปิ้นมีกำสอนเนาะ กำอู้กำจ๋า เวลาอาตมาภาพผ่อ ตึงมื้อตึงวันนี่ก็ถ้าว่างก็ยังเปิดผ่อ มันมีคำคมของนักปราชญ์ของคนจีน เวลามีกำไหนตี้สะดุด จะเป๋นกลอนเป๋นกำสอนก็สต็อปแล้วก็จด ก็นำเอาสิ่งเหล่าเนี้ยมาเตสน์ มาบรรยาย มาอู้ มาจ๋า แล้วมาปรับใจ๊ บางอย่างใจ๊อาจจะบ่ได้ 100% แต่ก้อยๆ ไป อย่างตี้บอกไปกู้เตื้อ น้ำซึมทราย ทรายยังกร่อน หินยังกร่อน น้ำหยดลงติ๊งติ๊งติ๊งในโอ่งในขัน มันก็เต็มในตี้สุด ข้าวป๋าอาหารเฮาจะกิ๋นว่า 24 ชั่วโมงทุกเวลาละ กิ๋นสามเวลาสี่เวลา เจ๊า ตอนแลง บ่ายโมง กลางคืน เวลาหิว อะหยังต่างๆ กิ๋นมา กิ๋นมา ร่างก๋ายก็เติบใหญ่ เติบใหญ่มา จากทารกเป๋นเด็ก จากเด็กเป๋นวัยรุ่น จากวัยรุ่นก็เป๋นวัยกลางคน กลางคนเป๋นผู้ใหญ่ ผู้ใหญ่เป๋น สว สูงอายุ สูงอายุก็ ปช ป่าช้า จบข่าว เอ๊ะ ต้านตังหลาย เนี่ยมันเกิดผลผลิตของร่างก๋ายเฮา หื้อเฮาหันชัดเจน เพราะฉะนั้นแล้ว ใผตี้มีสัจจานุภาพข้อตี้สองเนี่ย ถือว่า ศักดิ์สิทธิ์ ปากก็ศักดิ์สิทธิ์ หัวใจ๋ก็ศักดิ์สิทธิ์ โตของเฮาก็ศักดิ์สิทธิ์ ใผฟังเจื้อหมด ใผอู้ตวยเจื้อหมด ใผหันก็เคารพนับถือ ดังนี้เป๋นต้น ข้อตี้สองผ่านไป พอจบตึงห้าข้อแล้วก็จะมาจอยกั๋นมาอู้กับตุ๊ปีแดงเนาะ ญาติโยมสาธุชนตังหลาย เดี๋ยวนี้ตุ๊แดงเปิ้นแชร์เฟซบุ๊กไปก่อน ตั๊กตายแฟนคลับไปก่อน มาเถิงอานุภาพข้อตี้สาม จดหื้อตันเน่อ จำไม่หมดจดไว้เป็นครูสอนนะโยมนะ ข้อตี้สามเปิ้นบอกว่าจิตตานุภาพ จิตตานุภาพ จิตใจ๋ของเฮาเนี่ย จิตตานุภาพ นี่คือพลังของหัวใจ๋ พลังของหัวใจ๋ ญาติโยมสาธุชนตังหลาย พลังของหัวใจ๋ เป๋นจาใดพลังของหัวใจ๋ ก็คือหัวใจ๋ต้องเข้มแข็ง ต้องสู้ ต้องอดทนอดกลั้น ต้องเต็มร้อย บ่ว่าจะเจอปัญหา จะมีอุปสรรค ตุ๊แดงจะขายยากะ จะขายหั้น ขายเห็ด ขายฝอย ขายลุมไป ต้านตังหลาย นั่นนี่เป๋นต้น ต้องใจ๊จิตใจ๋อย่างมั่นคงตรงแท้ แน่วแน่ต่อตั๋วเฮาแล้วก็ต่อคนอื่น จิตใจ๋อย่าวอกแวก สอดคล้องกับสัจจานุภาพตะกี้นี่ญาติโยม จิตใจ๋อย่าวอกแวก ใผมาด่า ใผมาว่า มาใส่ร้ายป้ายความ มาโต้ษหั้นโต้ษนี่ จี้นิ้วสั่งกา จี้นิ้วด่ากา โอ้ ต้องไปโขดไปเกลียด แป๋งใจ๋สงบลมเย็น พุทโธ พุทโธ ถ้าเฮาบ่ฮับกรรมตี้เขาเอาขว้างใส่เฮานะ บ่ฮับกรรมตี้มันเน่า มันเฟะ มันเปื่อย มันเหม็น ถ้าเขาขว้างใส่เฮาออกจากปากเขาเนี่ย ต้านตังหลาย ในหนังจีนขงจื๊อเนี่ย มันมีกำหั้นกำนึ่ง มันบอกว่า ใผตี้ด่าของเฮา ใผตี้ด่า ตี้ใส่ร้าย ตี้ว่าเฮาเนี่ย ปากของเขาเนี่ย เต็มไปด้วยของเน่า ของเหม็น มันถึงระบายออกมา ถ้าปากหอม ปากเป๋นมงคล ปากสุข ปากงาม ปากคนดี มีราศี มีบุญวาสนา จะบ่ด่าคนอื่น จะบ่ว่าคนอื่น จะชื่นชมคนอื่น จะครับ จะเจ้า จะข้าใส่คนอื่น จะอนุโมทนา จะยินดีกับคนอื่น จะอู้ดีกับคนอื่น อู้เพราะเสนาะหู ดังนี้เป๋นต้น เนี่ย ต้านตังหลายดูอะไรดูให้เป็นข้อคิด อาตมาภาพก็ดูแล้วก็จด จด จดเลยมาจ๋ำไว้ พลังห้าอานุภาพนี่ก็ได้มาจากหนังขงจื๊อนี่แหละ ญาติโยม อาตมาผ่อทุกวัน มี 289 ต๋อน อาตมาผ่อบ่าเดี่ยวนี้ 234 ต๋อนละ นี่ก็เลยเอาทุกอย่างมาอู้ญาติโยม มันได้ประโยชน์ จิตตานุภาพ จิตใจ๋ต้องมั่นคง เข้มแข็งแน่วแน่ อย่าหวั่นไหว อย่าหวั่นไหว เพลงเปิ้นบอกว่าหยังก็ อย่าท้อแท้ อย่าหวั่นไหว อย่าอ่อนแอ มีกำลังใจก้าวต่อไปเพื่อชัยชนะ เนี่ย ญาติโยม พลังแห่งจิตใจ๋ ใจ๋สู้หรือเปล่า ไหวไหมบอกมา โอกาสของผู้กล้า ศรัทธาไม่มีท้อ หินเหล็กไฟ พี่โป่งเปิ้นว่าไว้ นี่ญาติโยม อันนี้ข้อตี้สาม ต่อมา พลังแห่งอานุภาพข้อตี้สี่ เทคโนโลยานุภาพ อ้าว ต้านตังหลายฟัง เอ้า